สวัสดีจ้า มื้อนี้ครัวแม่ปุ้มปุ๋ยพาเพลิน พามากินหมูย่างเกาหลี หมูย่าง ค่ะ เห็นต้องกิน ใช่ ได้กินข้าวมากินที่ร้าน มากินอยู่ร้านเลยจ้ะ มันจะแซ่บ ไป เอาใส่เข้า มีโฟมด้วย โฟมใหญ่ขนาดนี้ กินข้าวนอกบ้านครับผม กินข้าวนอกบ้าน มื้อนี้แม่บ้านเลี้ยง แม่บ้านเลี้ยง เฮ็ดงาน 3 มื้อ มา จะมาซิมนำกันครับผม มาครับผม มา มา สุกแล้ว ยกกันดูดขึ้นเนี่ย ยกก็ดูด มันคัก มันคักแล้ว เคียงๆ หลายคักจ้ะ เคียงๆ เกาหลี มาให้งานที่ตั้งสิเมื่อยแล้วมื้อนี้นะ น้ำมา น้ำล้างถ้วย หลายเกิน ทานอาหาร ไข่ลูกนะ ไข่ตุ๋น ไข่ตุ๋นพี่น้อง ฮ้อนครับพี่ เขาเอิ้นอิหยังวะ แซ่บเด้อ ปูสดพี่น้อง ปูสด นี่เสียงดังแน่เลยพี่น้องเด้อ อยู่ในร้านพี่น้อง คนหลายครับ มันนี่เป็ดอ่ะ เหมือนจะไม่สด มาพี่น้องครับ สุกแล้ว สุกแล้ว เกาหลีเขาบ่กินคือเฮาเด้อจ้ะ เขากิน เฮ้ย กินเนื้อก่อน เนื้อ เขาก็สิกินกับน้ำซุป กินของก็แบบซุป คนไทยกิน บ่กินนำเขาก็บ่แล้วพี่น้อง มันต้องกินกับข้าวจ้ะ แล้วนอกก็สิบ่แล้ว โอ้โห ตอนไม่ถึงนะ หอมครับผม หอม เนื้อแช่เย็นมากพี่น้อง จนเป็นน้ำแข็ง เขาก็เปลี่ยนเตาก่อน โดนๆ แล้วมากินเทื่อนึงพี่น้อง แซ่บ โอ้ย ผมว่าเพียงเดียว เออ เพิ่นวางเลยวะ ห้องเนี่ย เอิ้นอีโมก็ได้ดอก ฮะ อีโม นี่อยู่เช่น ท่าน ท่าน ท่านนะ เพิ่นมาเปลี่ยนกันพี่น้อง หม้อมันดำ ไฟมันแห้ง ใส่ผักหน่อย เดี๋ยวต้องเอาลงไหม ลง เดี๋ยวหาเพิ่นมาเปลี่ยนกันพี่น้อง ทางดอนหันก็บ่ค่อยได้ลงคลิปเด้อพี่น้อง มันบ่ค่อยมีเวลาครับผม หาเห็ดก็บ่ได้ ก็เลยบ่ได้ลง ฝนบ่ตก มันเอาอยู่ แต่ว่าฝนบ่ตกแฮง ไปแล้วปลาแดกมื้อนี้ก็แห้งๆ อยู่พี่น้อง บ่มีหยังนะ ไข่ตุ๋นแซ่บๆ พี่น้อง ไข่ตุ๋น ไข่ตุ๋น แต่ของผมมาแล้วครับผม ท่านได้อิ่มจ้ะ เน่าๆ ครับผม เน่า อยากนะ แต่ว่าแพงเลยนี่จ้ะ ตอนละบ่ถืก ตอนละจักบาท 300 300 300 เป็นตะรวยบ่ กินเป็นตะจน กินเป็นตะทุกข์ มีผัก ไง ด้วยวาซาบิ น้ำวาซาบิ โอ้ย เหี่ยแล้วจ้ะ คำตาสด นะจ๊ะ แซ่บปะ แซ่บจ้ะ แซ่บทุกคน ไปแล้วนี่ ไม่ เบาอยู่ดอก บ่ มันสิกินจักสี่ตอน บ่ไหว มันหลายเติบอยู่เด้ 여기 네 다리 나오네. 네. 느다리 나오네. 응? ยำผักสลัด ไป นั่งเดียว อิ่มแล้วจ้ะ ของแถมจริง ของแถม ไอศกรีม กินมาจักบาทว่าหั่น 28,000 28,000 600 กว่าบาท ฝากกดไลค์กดแชร์ด้วยจ้ะ ครัวแม่ปุ้มปุ้ย แล้วก็ผมฝากกดไลค์กดแชร์ด้วยนะครับผม จังใดก็ขอบคุณทุกซับทุกไลค์ครับผม คลิปหน้าเจอกันใหม่ครับผม คลิปนี้ก็สวัสดีครับ